ถ้าเฮาเฮ็ดสิ่งที่ดึงดูดความสนใจของท่านผู้ชมทั้งหลาย หรือว่าท่านทั้งหลายที่ว่าเข้ามารับชมคลิปเนาะครับ ถ้าว่ามีความดึงดูดน่าสนใจแนวใด ก็ยอดวิวก็สิตามมาเนาะครับเนาะ ขนาดผมช่วงพักหลังๆ นี่เฮ็ดแบบยอดวิวแบบตกต่ำสุดๆ นะครับผม เป็นอาทิตย์แล้วครับผม เป็นอาทิตย์ 2 อาทิตย์แล้วครับผม ตกต่ำแบบแฮงๆ เลยอะ เฮ็ดมาก็บ่มีหยังดีขึ้นเลย ก็เลยมามื้อนี้ได้ถ่ายกับพี่เต้นะครับเนาะ พี่เต้ ปิตินี่คนนี้เนาะครับเนาะ พี่เต้ ปิติศักดิ์นะครับผม นี่แหละ ก็เลย โอ้ ยอดวิวดีเว้ยมื้อนี้ มื้อนี้ดีครับผม มื้อนี้รู้สึกดีขึ้นมากเลย เพราะว่าได้ถ่ายกับพี่แท็กนะครับเนาะ พี่แท็ก วรัญญูนะครับเนาะ กับพี่เต้ ปิติศักดิ์เนาะครับเนาะ มื้อนี้เพิ่นมากินข้าวครับ เพราะเพิ่นขี่รถนี่เนาะครับเนาะ นี่จะเป็นรถของเพิ่นทั้งเบิดเลยครับนี่ กลุ่มเพิ่นมาประมาณ 10 กว่าคนครับ แล้วก็จะมีรถตู้อยู่เนาะครับคันหนึ่ง เพราะว่าเพิ่นจะไปถ่ายงานอยู่ภูเก็ตครับผม เพิ่นถามพี่คนที่มานำกัน เพิ่นมานั่ง เพิ่นมาออกมาสูบยาในนี้เนาะ แล้วก็มาถามเพิ่นว่า พี่ดาราคนไหนมาเหรอครับ ก็เลยว่า โอ้ มีเยอะเลย ลาวว่า มีทั้งพี่เต้ พี่แท็ก แล้วก็มีหลายๆ อย่าง ผมก็ลืมแล้วครับ ผมจำได้แค่สองพี่นี่เนาะ เพราะผมขอถ่ายรูปเพิ่นได้สองคนเนาะครับเนาะ โอ้ มื้อนี้ดีใจครับผมเนาะ มาเอาลงก็แป๊บเดียวก็ยอดวิวขึ้นเลยครับผม ถือว่าโอเคอยู่นะครับผม ถ้าเฮาเฮ็ดสิ่งที่ดึงดูดความสนใจของผู้ชมนะครับผม ผมมานึกถึงที่ว่าผมทำกับข้าวนี่มันบ่มีความดึงดูดนะ ก็เลยว่า ที่ผมเฮ็ดตลกหั้นได้ครับผม แต่ว่ามันเมื่อยครับผม มันแสดงแบบสองคน ไปกลับมากลับมา แล้วผมเฮ็ดได้ประมาณอาทิตย์หนึ่งนี่ผมท้อเลยครับผม เพราะว่าอีกอย่างหนึ่งก็พื้นที่มันเฮาบ่มีนะครับผม เพราะว่าพื้นที่มัน เฮาอยู่ในห้องครับผม มันบ่คือแบบว่า อยู่ในบ้านเฮาเนาะ หรือว่าสถานที่ต่างๆ แบบเฮาเลิก หรือว่าเฮาเฮ็ดงานเฮาเลิก 5 โมง เฮาขี่รถไปถ่ายทำอยู่บ่อนอื่นหั้นนะครับผม แบบว่านั้นนะ อันนั้นเฮาเฮ็ดสามารถแสดงได้คือแบบพ่อใหญ่อันนั้นเนาะครับ พยุง ไชยสีดานะครับเนาะ ผมอยากเฮ็ดตามเพิ่นนะครับผม โอ้ เบิ่งเพิ่นยามใดนี่สุดยอดเลยครับผม แต่ว่าเฮ็ดบ่ได้ครับ อยู่ในห้องเฮาก็มันวนแต่หม่องเก่า แต่เฮาสถานที่เฮามันสถานที่เก่าๆ เฮาอยากเฮ็ดแบบเสื้อ เฮาเปลี่ยนใหม่ได้อยู่ เฮาแสดงบทบาทใหม่ แต่ว่าสิ่งที่อำนวยมันบ่มีความสะดวกเนาะครับเนาะ ผมก็เฮ็ดโดนๆ เฮ็ดเทื่อหนึ่ง ช่วงหั้นผมเฮ็ดเป็นอาทิตย์ พวกเขาดูว่าดีครับผม แต่ว่ามันเมื่อยครับผม พี่น้องก็ลองเบิ่งนะครับเนาะ ถามว่ามันดึงดูดความผู้ชม ท่านผู้ชมได้บ่ ได้ครับผม ได้สุดๆ เลย คลิปตลกคลิปหยังครับ คือมื้อนี้ก็ดีครับผม ยอดวิวที่ได้ถ่ายกับดาราเพิ่นเนาะ คลิปนี้ก็มาเว้าแค่นี้แหละครับผม เรื่องว่าสิ่งที่ดึงดูดท่านผู้ชมได้ ถือว่าบ่แม่นครีเอเตอร์ของเฮาเนาะครับเนาะ เป็นแบบว่าท่านผู้ชมทั่วไปที่เขาบ่ได้เป็นครีเอเตอร์เนาะครับเนาะ ถ้าเฮ็ดแนวนี้แบบว่าดึงดูดได้สุดๆ เลยครับผม ที่ผมเฮ็ดมา แต่ว่าสู้บ่ไหวครับผม มันบ่มีเวลาแน่เนาะครับเนาะ หรือว่าสถานที่ผมเลิกงานนี่ก็ เลิกงานไปอาบน้ำแล้วซักผ้าแล้วนี่ก็ 4 ทุ่ม 4 ทุ่มแล้วเนาะครับ แต่งตัวเพื่อสิเล่นบนนั้นบนนี้ก็ตกไปเกือบเที่ยงคืนแล้วครับผม ต้องมาตัดคลิปอีกทีนี้ แล้วก็เฮาตัดคลิปแล้ว แล้วก็ต้องมาลื่นหน้าฟีดอีก หน้าฟีดเพื่อจะให้มันกระตุ้นก่อนค่อยนอนเนาะ ไปแล้ว โอ้ย บ่ไหวครับพี่น้อง ก็เลยว่าง่วงนอนแฮงครับผม ก็เลยพักไปหว่าง 2-3 มื้อนี่แหละครับผม เดี๋ยวมื้ออื่นก็มื้อแลงนี่ก็ไปเล่นอีกครับผม มื้ออื่นก็สิเอาลงให้พี่น้องเบิ่งอยู่เนาะครับเนาะ ก็เล่นไปเรื่อยๆ ครับผม อันนี้คลิปนี้ก็มาแค่นี้แหละครับผม ขอบคุณหลายๆ ครับผม